สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า วันนี้ก็เอาหมามาเลี้ยงเนาะจ้า ปล่อยเลี้ยง บ่ได้เอาไว้ในคอกนะจ้า วันนี้เอามาปล่อยเลี้ยง บรรยากาศตอนเช้าๆ ก็ดีๆ เนาะจ้า หมาสีขาวน่ะเนาะ น้องครีมเนาะจ้า ออกสีขาวออกครีมๆ ก็เลยตั้งชื่อน้องครีมเนาะจ้า ส่วนแม่เพิ่นน่ะสีแดงๆ น่ะชื่อแหวนเพชรเนาะจ้า ก็กำลังผสมแล้วนะจ้า แม่เพิ่น น้องครีมนี่อายุปีกว่านะจ้า ยังบ่ทันได้ผสม แล้วก็น้ำเพชรนะจ้า ตัวน้อยๆ น่ะ น้องน้ำเพชร ตอนนี้สีเพิ่นน่ะ ขนน้ำนมเพิ่นออกเบิดแล้วนะจ้า เป็นสีเมฆแล้วนะจ้าเนาะ สีเพิ่นน่ะเป็นสีเมฆสีหมอกแล้วนะจ้า เป็นหมาสีที่หายาก ตัวนี้คนกำลังเก็บหมาสีแบบนี้นะจ้า ก็เลยเก็บไว้เพื่ออนาคตเนาะจ้าเนาะ อายุเพิ่นก็ฮอกก็ได้ 4 เดือนจ้า แต่ว่าโตใหญ่แล้ว สิส่ำแม่แล้วเนาะจ้า กินหญ้าเก่งๆ จ้า หมาเล็มหญ้าเป็นจ้า